셀프 인테리어 좋아하시는 분들, 근데 뭔가 프로의 손길이 필요하다? 그럴 땐 별내 목수. 별내 목수는 젊은 감각과 장인의 노하우를 결합해서 여러분의 사무실을 확 바꿔드립니다. 요즘 유행하는 여닫이문을 세련된 슬라이딩 도어로 바꿔드리고 깔끔한 공간 분리를 위한 파티션 설치도 전문이에요. 특히 바쁘신 분들을 위해 꼼꼼한 마무리 청소까지 완전 깔끔하게 해드리니까 걱정 마세요. 게다가 모든 팀원이 금연이라 쾌적한 작업 환경까지 보장합니다. 셀프 인테리어 하려다가 막막해서 포기하신 분들, 아니면 좀 복잡한 시공이 필요하신 분들, 별내 목수에 맡겨주시면 튼튼하고 안전하면서도 스타일리쉬한 결과물을 받아보실 수 있습니다. 사무실 분위기 좀 바꿔볼까 생각 중이세요? 지금 바로 연락하세요. 전화 019504519870, 네이버에 별내 목수를 검색해보세요.